ނުވަތަ މި މެޗު އެއްވަރުވި ކަމަށް ވާނަމަ ޒޯރާ ދެވަން އަދި ހަމައެކީގަ އަދި މި މެޗުގެ ވެސް ކުރިއަށްދާއިރުގަ ޓެކްނިކަލް ގޮތެއްގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމުގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވާނީ ކޮންމެސް ވަރަކަށް ގައުމީ ބަދަލުތަކަށް ކޮންމެސް ވަރަކަށް އެއްޗެކޭ ބުނާ ކަމަށް ވާނަމަ. ނަގާދިން ހުރަސް ފަހަތުން ދެވަނަ ފަހަރަށް ބަނގްލަދޭޝް ކުޅުންތެރި ވަރަށް ރަނގަޅު އެޓޭކެއް. އެހާމެ ރަނގަޅު ހުރަހެއް. ވަރަށް ރަނގަޅަށް. ގޯލް އޭރިއާ ތެރެއިން. ރަފްސި ވަރަށް ރަނގަޅަށް ފެށިތަން މި ތަންކޮޅެއް އާދައިގެ ކްލިއަރެންސެއް އަނެއްހެން ބުނާނަމަ އެ. ވަރަށް ރަނގަޅަށް ހަމަޖެހިލަން ގޯލް އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިނީ ބާރު ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ދޫކޮށްލާފަ އެއްކަން ފާހަގަވޭ. މާ ބޮޑަށްވެސް އެއްކަޔަ މި ބޯޅަޔަށް އައިހަމް އެތެރެ. ބެލޭތީ އަޅުގަނޑު ބުނާ. ރަނގަޅު ތްރޫ ޕާހެއް މިދިނީ އޭރިއާ ތެރެއަށް ލޫތު. ޕެނަލްޓީއެއް ކަމަށް، ޕެނަލްޓީއެއް. ސާނޭގެ ރަން ހަމަ ފާހަގަކޮށްލަން. އެކަމް ފުރަތަމަ ބޯޅައިގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ކަނާތު ފަޅިން. ކޮންޓްރޯލް ހޯދުމަށްޓަކާ އަދި މުބާރާތުގެ ފުރަތަމަ ގޯލް ޖެހުމަށްޓަކާ ކެންޓޭ ކުރިއަށް ފޮނުވާލި މަތީ ކަނަށް. އަދި ވަރަށް މުހިއްމު ގޯލެއް މި މުބާރާތުގަ ރާއްޖޭގެ ފުރަތަމަ ގޯލް ވެސް. ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅަމުން ދަނިކޮށް މި ހަމަ ރާއްޖެ ގޭމް އައިހަމް ރަނގަޅު ބޯޅައެއް މި ކުޅުނީ. އައިހަމް. ޕެނަލްޓީ އޭރިއާ ތެރެއިން ސެންޓޭ ވަރަށް ކުރިން ކީޕަރު ކުރެވޭނެ. ދެވަނަ ބޯޅަ ނަގާފަ އޭތި އެޓޭކަށް ކޮންވާޓް ކުރެވޭތޯ މަސައްކަތް ކުރަން. ލޫތު ފައިގަ ޖެހި ކީޕަރު. އޭރިއާ ތެރެއިން އިބްރާހިމް ވަހީދު. ކީޕަރު ހުސެން ޝަރީފް. އައިހަމް. ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގޯލް އޭރިއާ ތެރެއިން ހުއްޓުވުމަށް ރާއްޖެއަށް މާބޮޑު މައްސަލަތަކަށް ދިމައެއް ނުވާނެ. ނަޒްމު 20 އަހަރުން ދަށުގެ ޓީމަށް ވެސް ކުޅުނު ކުޅުންތެރިއެއް ބަނގްލަދޭޝްގެ. އަދި އޭގެ ނަތީޖާއެއް ގޮތުން ގިނަ ކޯނަރުތަކެއް ވަރަށް އެތެރެއަށް ވަންނަނީ މި ގޯލް އޭރިއާ ބޭރުން ހުރަސްކޮށްދިނީ. އަބްދުﷲ އުމަރު. ރަބީ އޭރިއާ ތެރެއަށް ނަގާދިނީ. އައިޝަމް ބޮލުން ދިފާއު ކުރި. މަނިކް ކުރިއަށް ފޮނުވާލި. އީނާޒް. އީނާޒް ބޮލުން ޖައްސާލި ބޯޅަ މިފަހަރު ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ލިބުނީ. އެންމެ އޭނަ ހުއްޓުވަން ފައުލް ކޮށްފަ މިއޮތީ. ބޯޅަ މިޑްފީލްޑަރުން ނެގުމަކީ ހަގީގަތު ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންނޫނީ އޭގެ ފައިދާ ހަގީގަތު އެމްޑީ މުޖީބުރ ރަހްމާނު ބޯޅައަކީގަ ދެމިގެން ވަގުތު ފައުލް ކުރި. ކުރިއަށް ފޮނުވާލަން. މަޑުމަޑުން ޖައްސާލި މި ނަޒްމު ކުރިއަށް ފޮނުވާލި. މާބޮޑަށް، މާބޮޑަށް، މާބޮޑަށް ބޭރަށް. 20 އަހަރުން ދަށުގެ ޓީމްގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ. ނަގާދިން ބަލަ. ފަހަރު ދެވަނަ ފަހަރަށް މަނިކް އޭރިއާ ބޭރުން ކުރިއަށް ފޮނުވާލި. ކޮޅެއް ފަސޭހަ ބޯޅަ ގެއްލޭތަން މި ފެންނަނީ. އެއީ ޑިފެންޑިން ތާޑުގަ ހަގީގަތުގަ ކުޅުންތެރިން އެބަ ޖެހޭ ކަންނޭނގެ ވިސްނަން ވީހާވެސް ސިމް. ރަބީ ކޯނަރު ނަގާދިނީ ބަނގްލަދޭޝްގެ ކީޕަރު ހުސެން. އައި ސެންޓޭ. އެހިސާބުން ކުރިއަށް ފޮނުވާލަން ގަސްތުކުރި ބޯޅައިގެ ބާރެއް ނެތް. ކާރިސާ ސަޕޯޓް ދޭނެ ކުޅުންތެރިޔަކަށް ބެލުމަށް ވަރަށް ބޮޑަށް ދެންމެ ވަންނަން. އައިހަމް. ސެންޓޭ މާ ބާރު. އަދި މުޖީބު ރަހްމާން އަރިމައްޗަށް ފަޅި ބަދަލުކޮށްލާ ނަގާ ދިން ބޯޅަ ޕްރޯނީ ގޯލް އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިނީ މި ވަރަށް ރީއްޗަށް. ފޮނުވާލެވޭތޯ ބަލި އޭރިއާ ރޮނގު މަތިން ކާލު ގޮތަށް ކީޕަރު ހުސެން. ރަބީ. ދެވަނަ ފަހަރަށް ރަބީ ގޯލް އޭރިއާ ތެރެއަށް ނަގާދިނީ. ކުރިއަށް ފޮނުވާލަނީ. ޕެނަލްޓީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އަތުގަ ޖެހުނީ ވަރަށް ބޮޑަށް ހަމަ ލަނޑު ޖެހި ކަހަލަ ފަދަ މިހާރު މަންގޮ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަދި މިރާޖުލް އިސްލާމް ޕެނަލްޓީ ކުރިއަށް ފޮނުވާލަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން ނަތީޖާ ހަމަހަމަ ކުރީ. ވަރަށް ބާރު، ވަރަށް. މިރާޖުލް އިސްލާމް ސީދާ ގޯލުގެ ޑީ އޭރިއާ ބޭރު މުޖީބު ރަހްމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލީ. ސޮބާ އެހެން ހަމަ. ވަރަށް ބޮޑަށް އެކަ އީނާޒް ނިކުންނަތަން މި ފެންނަނީ. މައްސަލައެއް ނޫން ބައެއް. ނަޒްމު. ރޯނީ. އޭރިއާ ތެރެއިން ހުރަސް ކުރިއަށް ނަގާދިން ބޯޅަ ކީޕަރު ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު ހުސެން ޝަރީފް. ތެރެއަށް ވަންނަން މި ބަލަނީ. ބޯޅަ ޖަހަން ވެއްޖެ އިއްބެ، އިބްރާހިމް މަހުދީ. ފަހަތަށް އިލާން. ވަންނަން މަސައްކަތް ކުރި ބޯޅަޔާއެކީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް މި ކުރަނީ އިލާން. ވަރަށް ރަނގަޅު. ކުޅުންތެރިން ދަނޑަށް މައްޗަށް މި ލަނީ. ފްރެޝް ކޮށްލާފަ އެ ކުޅުންތެރިންގެ އިތުރު އެފަޓު ވެސް ހަގީގަތުގަ ޓީމަށް ބޭނުން ކުރަން. އައިހަމް. އެއީ ނައްސާހުއަށް. ނައްސާހު ބޯޅަ ހުރަސްކޮށްލަނީ އައިހަމް. އައިހަމް. އެއްވަރު ކުރިން ކީޕަރު ކުރިއަށް ނިކުތީ. ރީޗް ނުވެވުނު ތަން. ނައްސާހުގެ ހަމަ ވަރަށް ރަނގަޅު ޓައިމިންގ ރަނގަޅު ރަން. އަނެއް ބޯޅަ ހަގީގަތުގަ ރަނގަޅު އެޓޭކެއް ބިލްޑް. އައިހަމްއަށް ދޭން ބެލި. އަލީ އާމިން ވެއްޓުނު ވިދަނީ އިބްރާހިމް މަހުދީ. ނައްޓާފަ ދެވޭ ވަރުން ވަރަށް ރަނގަޅަށް ދެންމެ ބަދަލަކަށް މިދަނީ ނަމްބަރު 19. އެމްޑީ އިބްރާހިމް މަހުދީ. އަޙްމަދު. ބޯޅަ އެފްއޭއެމް އޭރިއާ ތެރެއަށް ވަނީ މީ ވަދެފަ ކުރިއަށް ފޮނުވާލި ކީޕަރު ތިރިކުރި ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު އައިހަމް. އިބްރާހިމް މަހުދީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ގޯލަށް ޖަހަން އިބްރާހިމް މަހުދީ ނައްޓާފަ ތެރެއަށް ދިން. ސީދާ ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ޒާހިދު ފަޔަށް މި ދިޔައީ ބޯޅަ. އައިހަމް. އިއްބެ، އިބްރާހިމް މަހުދީ. އޭރިއާ ތެރެ، އޭނަ ރަބީގެ ނައްޓާފަ ތެރެއަށް ވަދެފަ ކުރިއަށް ފޮނުވާލަނީ. ކީޕަރު ދިފާއު ކުރި. ބަނގްލަދޭޝްއާ ދެމެދުގަ އޮތީ އެންމެ ގޯލެއް. އައިޝަމް ފައުލް ކޮށްފަ މެޗު ފަހަތުގަ ހިފެހެއްޓި. މިވަގުތު ނަތީޖާ މިއޮތީ. މަނިކް ބޯލުން ކުރިއަށް ފޮނުވާލި. އައިހަމް. ގޯލާ އަމާޒު ނުވެ. ހުރަސްކޮށްލި ބޯޅަ އަނެއް ފަޅިން އަނެއްކާވެސް އައިހަމް. އަނބުރާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާރު ގޯލާ އަމާޒު ނުވެ ހުރަސްކޮށްލި. ބަނގްލަދޭޝް ސަޕޯޓަރުން 60 މިނިޓެއް ހާއިރު ވެސް ފައިނަލްގެ ދެވަނަ ޖާގަ ޔަގީން ނުވެ މިއޮތީ. އައިޝަމް ވަރަށް ކުރި މަނިކް ބަނގްލަދޭޝް ކުޅުންތެރިން ފަހަތުން. އީނާޒް. ކަން ވާނީ ވެސް އެހެން. ރީތި ރަތް ކާޑެއް އަނެއްކާވެސް މި ދެއްކީ. އަނެއްކާވެސް ރީނދޫ ކާޑެއް މި ދެއްކީ ރެފްރީ. ރަތް ކާޑެއް މި ދައްކަނީ ދެވަނަ ރީނދޫ ކާޑާއެކީ ރަތް ކާޑެއް. ރެފްރީ ގަޔަށް އަތްލާފި. މިހާރު ހަފްސީ ބައެއް ހާލަތުތަކުގަ އެބަ ބަނގްލަދޭޝް ވެސް ގަބޫލު ކުރަން އެބަ ޖެހޭ ބައެއް ކަންތައްތައް. ބަނގްލަދޭޝް ކޮންމެ ވަރަށް ބޮޑު މައްސަލައެއް ކަންނޭނގެ. ކުރިން މި ފަހަރު ބަނގްލަދޭޝް ޑިފެންޑަރު އިސްމާއިލް ހުސެން. ވަރަށް ބޮޑަށް ހޫނުވި ބަނގްލަދޭޝް ސަޕޯޓަރުންނާ ތިބި ފަޅިން މީ. މީ ސަކަރާތް ކަމެއް މީ. އާދެ، ބަނގްލަދޭޝް ސަޕޯޓަރުން ދަނޑަށް އަރަން މަސައްކަތް ކުރަނީ. ކުޅުންތެރިންގެ މެދުގަ ހިނގި ކަމެއް ދެންމެ. މީ އެހާ ރަނގަޅު ކަމެއް ނޫން ހަގީގަތުގަ މި ފެނިގެން މިދަނީ ރާއްޖޭގަ މި ފެނިގެން މިދިޔައީ ހަގީގަތުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ރަނގަޅަކަށް އޭގަ އަމަލު ކުރީއެކޭ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކުޅުންތެރިން އަޅުގަނޑުމެން ގައުމުގަ މި ކުޅޭ މުބާރާތުގަ، މުބާރާތްތަކުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އަސްލުގަ މި ނަމޫނާ ދައްކަން. އަޅުގަނޑުމެން ހާއްސަކޮށް މިތިބަ ޔަންގު ކުޅުން.